원재주로 날라가. 우리 엄마 생각에도 그거는 양관식이 오해순이가 부순 것 같더래. 야, 너 가. 가, 이 새끼야. 어? 가라고. 애 태명이 웬 다이아인가 했더니 부산의 다이아 소주라고 이제 애들이 그거를 때려 먹고. 챘으면 좀 가라고, 이 새끼야. 부산엔 지들이 가놓고 왜 나한테 승을 내? 이 새끼는 왜 남의 집에서 통닭을 처먹고, 씨. 이제 가. 가. 통닭 남았는데 왜 가라 말아야? 다 싸줄 테니까 가. 어?